차는 여기다 대놓고 캠핑장 오면은 꼭 하는 루틴이 있습니다. 석간수라고 하는 약수터가 길가에 있거든요. 매번 이렇게 한 2통 정도 해가지고 약수를 떠가고 있습니다. 차로 한 3km? 그 정도 되는 데인데, 여기가 벚꽃 터널입니다. 이렇게 양쪽에 벚꽃나무가 있어서 좀만 더 있으면 좋은데 장박 이제 철수를 해야 됩니다. 피자가 있는 동안 잠깐 나와 봤는데요, 아직 이제 해가 덜 떨어졌는데 오늘 구름이 별로 없다고 했다가 구름이 좀 꽤 있습니다. 장박 마지막이 다 돼가서 이렇게 구름이 좀 가려있는 하늘을 보는 것도 괜찮은 것 같습니다. 저녁에 좀 맑아지면 맥주 한잔 하면서 쌍안경으로 하늘을 보려고요. 아이고, 여기 촛불도 세요. 지금 빛을 증폭시켜 놓으니까 촛불도 셉니다. 지금 저녁 한 8시 조금 넘었는데요, 이제 서쪽으로 오리온자리가 지고 있습니다. 조만간 이제 안 보이게 될 것 같아요. 점점 해는 길어지고 이렇게 되니까요. 지금 여기 밑에 삼태성이 이렇게 보이죠. 위쪽 부분은 지금 잘 안 보이실 겁니다. 삼태성이 있고, 그리고 이렇게 여기 중앙에 보면 약간 뿌연 게 보일 거예요. 여기가 이제 오리온자리 대성운이죠. 저는 여러분들과 함께 맥주 한잔 하면서 이렇게 즐기겠습니다. 좋다. 너의 이름은인가? 그 애니메이션 보면 약간 이런 느낌이에요. 그죠? 지금 약간 몽환적인 그런 날씨입니다. 이럴 때도 참 보기 좋아요. 그죠? 여기 있는 별 하나, 둘, 세 개, 이 연달아 있는 세 개만 잘 찾으시면 오리온자리 금방 찾을 수 있어요. 여러분들이 굉장히 좋은 곳에 캠핑을 갔다라고 하면 별이 너무 많아서 못 찾겠어 그러실 수도 있는데, 이렇게 세 개가 연달아 쭈루룩 있는 이 별을 찾으시면 오리온자리를 찾을 수 있고요. 그리고 여기 오리온자리 대성운도 여러분들이 찾아볼 수 있습니다. 구름이 조금 더 들어왔는데 가스가 약해지네. 불을 살짝. 이렇게 어두운 데서는 촛불도 밝습니다. 자, 이제 구름이 살짝 껴서 잘 안 보이긴 하지만 오리온자리 대성운으로 가보죠. 대상을 착화했습니다. 자, 찾으면서 한 잔. 저는 쌍안경으로 먼저 보면서 이제 한잔 합니다. 맞네. 자, 오리온자리 대성운이 이렇게 똑바로 섰네요. 제가 옆으로 누우니까 뒤집어졌나? 제가 보기엔 서 있는 것 같은데 지금 이렇게 보이고 있습니다. 좋다. 아주 게으른 관측.
자, 이렇게 여러분들하고 함께 보면서 맥주 한 잔. 안개처럼 구름이 쫙 껴가지고 못 잡아낼 줄 알았는데 그래도 잘 잡아내고 있습니다. 안개처럼 이렇게 구름이 쫙 꼈는데 이 느낌도 좋아요. 잘 안 보이는 거 얘 보면서 즐겨야죠. 여기 있죠, 여기 삼태섬 밑에. 자, 저는 쌍안경으로 한번 봐야 되겠어요. 구름이 좀 들어왔네. 오리온자리 대성호는 굉장히 밝아서 이렇게 2분만 찍어도 예쁘게 나오죠. 구름이 더 끼기 전에 더 몇 가지를 좀 감상을 해야 될 것 같아요. 제가 전에 M81, 82 그 시가하고 그 두 은하 있죠. 그걸 한번 그 망원경 가지고 카메라로 이렇게 봤더니 얘로 그걸 보고 싶네. 그러면 저기 구름이 좀 덜 껴있는 북두칠성 쪽으로 이동해 보겠습니다. 자, 이동해 봅시다. 그렇지. 이렇게 고투 찾고 있습니다. 막 이동을 하고 있죠. 이거는 저쪽에 있어요. 대상이 중심으로 도입되었습니다. 이미지 보정을 시작합니다. 자, 찍어. 저는 못 보지만 쌍안경으로 정확하게 맞춰서 한번. 아씨, 구름까지 많이 들어왔어. 여기인데. 자, 나온다. 눈부셔. 눈부셔. 구름이 쫙 들어오네. 지금 열심히 촬영하고 있는데 이렇게 핸드폰으로 어쩌다가 보는 것도 좋죠. 근데 실제로 내 눈으로 보는 게 정말 이쁩니다. 희미하게 안 보이긴 하는데 내가 본 게 얘였어, 막 이렇게 보는 것도 상당히 이쁘죠. 지금 구름이 많이 껴서 제가 저기 처녀자리 은하단 보여드리려고 그랬는데 그걸 못하네. 완전히 꽉 꼈어요. 저쪽은. 이쪽은 완전히 꽉 꼈어요. 그래서 다음에 한번 보여드리기로 하고요. 봄철은 은하의 계절이라고 합니다. 한편으로는 작은 망원경으로 볼 게 별로 없다? 작은 망원경으로 목성하고 달 이런 거 보면 되죠. 그래도 겨울에는 볼만한 아까 여기
오리온자리 대성운도 있었고, 그런데 안 보이게 되니까 아쉽죠. 하지만 여름이 되면 또 재미있는 아이들이 나타납니다. 뭐 검은 고자리 쪽 나오고, 그리고 백조자리의 은하수의 화려하죠. 아주 어두운 곳에 간다면 여러분들이 은하수를 맨눈으로 볼 수 있을 거예요. 작년에 제가 캠핑장 하나 소개시켜 드렸잖아요. 거기 충주인가? 충주? 네, 충주 쪽에. 좋아요. 거기 은하수가 맨눈으로 살짝 보입니다. 이 두 은하는 이제 여기까지. 오늘 여러분들하고 같이 맥주 한잔 하면서 오리온자리 대성운 쪽하고, 그 다음에 북두칠성 쪽에 M81, 82 이 두 은하를 같이 봤습니다. 다음에는 여러분들하고 맑을 때 마카리안 체인하고 이렇게 막 쫙 박혀있는 은하들을 한번 이런 형태로 보면서 이야기 한번 나누시죠. 같이 한잔하는 것 같아요. 이상, 오늘은 별 보기를 강요하는이 아니라 별 감상을 강요하는 이상 우주루즈기였습니다. 아이, 구름이 왜 들어와? 아이, 망했어. 망했어. 나가고 클로즈 업.